บ่ได้ทาแป้งเด้อ แต่เว้าจั่งว่าหน้าแหล่ โอ้ย สิวขึ้น นั่นไปแต่งหน้าเป็นตลกละ สิวเลยเกิด วันนี้นะครับผม เมื่อกี้นะครับ น้องชายโทรมาแล้วพี่น้อง น้องชายโทรมาแล้วนะครับผม โทรมาแล้ว กำลังขึ้นเครื่อง โทรมาแล้วนะครับ พรุ่งนี้ไปกรุงเทพครับ พรุ่งนี้ผมไปกรุงเทพไฟล์บ่ายครับ รอติดตามนะครับ พี่แบมแบม พี่สาสิธร มีลิงก์ไหม มีลิงก์บ่ ตาแดงยังวะ อาบน้ำก่อน มีลิงก์ไหมครับ จะปักหมุดกลุ่มปิดขายบัตร ศิลปินก็คือบ่ไล่ขายบัตรซอยบอสเนี่ยสู ไม่ได้ไปรับผู้ใหญ่บ้านครับ ผู้ใหญ่บ้านจะไปร้านมานิดครับ พี่น้อง ผู้ใหญ่บ้านน่ะเพิ่นจะไปร้านมานิดมื้อนี้ ไม่ดื้อครับ คือโทรมาเล่าให้ฟังว่าวันนี้ไป ปคบ. เป็นไงบ้าง โทรมาบอกให้ฟังว่าไป ปคบ. เป็นจั่งใด ไม่มีอะไร น้องกำลังขึ้นเครื่องมาครับ อาบน้ำ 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 ใครเม้นลิงก์ให้หน่อย จะเม้นอันนี้นะครับ สิปักหมุดแหม โอ้ย เฮ็ดแบมแบม บัดเฮาบ่ไล่ก็นำกูเอิ้นกู บัดกูไล่แล้วก็จักไปตายทางไหนดอก กูสูน แป๊บหนึ่งเด้อพี่น้อง โอม มีวิกผมบ่ เอามาให้แหน่ ยามเฮาบ่ไล่ก็บอกให้เฮาไล่ ยามเฮาสิด่าแสบๆ อยู่ศูนย์พี่น้อง อย่าแบมแบม ไอ้ยามข่อยไล่แล้วกูมาเม้นมาหยัง ก็สิปักหมุดปักหยัง เฮ้ย ศูนย์ โทรไปด่าพี่แบมแบมพี่น้อง โทรไปด่าลาว เฮายากเฮายุ่งอยู่ปานไหนกันเลย คือน่ารักแท้ เด้อ วันนี้มาในธีมหมอนะครับ วันนี้มาในธีมคุณหมอ สำหรับอุปกรณ์ พี่น้อง พี่น้องสวัสดีครับ พี่น้องครับ ได้ล่ะ โอ้ย เห็นหง มื้อนี้มาธีมคุณหมอเด้อพี่น้อง คือคนไป พี่สาสิธร แชร์ลิงก์ให้หน่อย จะปักหมุดหาค่าน้ำมัน มาแล้ว มาแล้ว อีแบมแบมมาแล้ว ปอบเฒ่า นี่ ขึ้นไปแล้วพี่น้อง บอสบิ๊กเป็นยังไงบ้าง บอสบิ๊กสบายดีครับ ไม่เป็นอะไรครับ กำลังกลับมาครับพี่น้อง เอาเขาฉันปักหมุดเหรอ ปักไว้นี่พี่แบม ปักเหรอพี่น้อง สวัสดีครับ สวัสดีครับ วันนี้มาในธีมหมอนะครับ พี่น้องมาในธีมหมอด้วยนี่ เดี๋ยวแป๊บนึง โอ้ ยากซะ ยังไงล่ะ เส้นเลยล่ะ มันว่าเขาหัวงูใหญ่ มาใส่เนี่ย โอ้ โอ้ มันบ่เคยได้วิกเนาะ ไหนอยู่ดอก ใช่อยู่ สวยอยู่ บอกว่าขายปลาซอยเลยเด้อ ได้บ่พี่น้อง พี่น้องได้บ่นี่ ได้บ่นี่ สวยบ่นี่ พรุ่งนี้นะครับ พรุ่งนี้นะครับ น้องวีวีนะครับ จะขึ้นเวทีอยู่เด้อพี่น้อง เราตลกชุดใหม่นะครับผม อุ้ย ก็งามเด้ล่ะ เธอซื้อบัตรช่วยฉันหน่อย เธอซื้อบัตรช่วยฉันหน่อย วันที่ 3 ที่ 4 ดูได้ 2 วัน 129 บาท ฉันไม่เอาเยอะเธอ ฉันเอาแค่ 800 ใบขึ้นเธอ ฉันเอาแค่ 800 ใบขึ้นเธอ อันนี้อีก 400 ใบเธอ ได้ปุ๊บนี่ฉันจะปิดกลุ่มปิดทันทีเลยเธอ ฉันไม่อยากได้หลายเธอ ขอร้องช่วยหน่อยค่าน้ำมัน อันนี้ศิลปินก็ไปพักแรมมัน ศิลปินไปพักแรมอยู่วัดพี่น้อง ข่อยเหลือโตนมาสั่น นะครับ แม่ๆ ครับ พี่ๆ ครับ ช่วยซื้อบัตรอีกสัก 400 คนหน่อยนะครับพี่น้อง ซื้อ 129 บาทดูได้ 2 วัน ก็คือวันที่ 3 กับวันที่ 4 เป็นสคริปต์ที่อยู่กรุงเทพนะครับผม เป็นสคริปต์ใหม่นะครับ พยาบาลสาว ได้บ่นี่ ได้บ่นี่พี่น้อง สวยไปนี่ บ่งามว่ะ ขอบคุณสำหรับคนที่ซื้อแล้วนะครับ สำหรับคนที่ยังไม่ซื้อนะครับ ฟ้าวหน่อยเด้อพี่น้องเด้อ ซอยผมหน่อยเด้อ ซอยบอสหน่อยเด้อ โอ้ย บ่งาม หายังว่าจะดีก้อนสู พี่น้อง กลุ่มปิดเด้อ อย่าลืมเด้อ ซื้อซอยบอสโนดบอสด่างเด้อ เพราะให้เขาได้ต่อลมหายใจเด้อพี่น้องเอ้ย เงินเขาโอนมาให้ล้านหนึ่งก็หมด ยังบ่ได้ติดบัญชีพ่อมือพี่น้องเอ้ย หนี้มันหักเร็วหักว่าคัก งามอยู่ล่ะ เคยบอกไอ้แล้วว่าน้องบ่เคย นะครับ กลุ่มปิดนะครับ ปักหมุดแล้วนะครับผม พรุ่งนี้แล้วพี่น้องซอยซื้อแน่นะครับผม วันนี้เราจะมาพูดเรื่องอะไรบ้าง พี่แบมแบม วันนี้จะมาพูดเรื่องอะไรบ้าง ภูผามาขายบัตรช่วยป๊าป๊าหน่อยลูก เอิ้นลูกมาขายบัตรซอยนี่พี่น้อง เฮ็ดไปโลดล่ะ อันนี้เป็นนะครับผม เป็นสคริปต์ใหม่นะพี่น้อง เป็นสคริปต์ใหม่แล้วครับ อันมื้อคืนเอิ้นเฮาไปหาผู้ใหญ่บ้านฟินแลนด์ เพิ่นก็สิแบบว่าเพิ่นบ่เคยถูกตำรวจเอิ้นจังซี้แหมพี่น้อง เพิ่นก็เลยเป็นแบบว่าเศร้าๆ เลยไปให้กำลังใจน้องนั่นล่ะ เลยว่า เออ บ่เป็นหยังดอก เดี๋ยวพี่หาหลักทรัพย์ไปประกันตัวคันติดอีหลีนั่นน่ะ ว่าจังซี้ ว่าหั่นก็เลยก่อนสิหนีก็เลยโทรมา โทรมาว่าหั่น ผมก็เลยมาไลฟ์นี่ล่ะว่า ป๊าป๊าไม่มีอะไรแล้ว เออ ไม่มีอะไรแล้ว เรียบร้อยแล้ว ก็เลย เออ นั่นล่ะ ซื้ออยู่จ้า ขอบคุณครับ นั่นล่ะพี่น้อง เพิ่นนั่นบ่ได้นี่ล่ะ เพิ่นก็เลยดีใจบัดนี้ เพิ่นก็เลยสิไปฉลองร้านมานิด แต่ว่าผมว่า วันนี้พี่ไม่ได้ออก วันนี้พี่เอาลูกนอน เพราะว่าผมจะไปกรุงเทพฯ พรุ่งนี้ มื้ออื่นจะไปกรุงเทพฯ ก็สิไปไลฟ์สดกับซุมศิลปิน ขายบัตรขายหยัง พอได้ค่าน้ำหมอกน้ำมันพี่น้องเอ้ย ข่อยโอนเงินหมอลำนี่เกิดชาติใดก็อย่าเป็นหมอลำ ให้เป็นตลกยังว่า อย่าให้เป็นผู้บริหารวงเด้อพี่น้อง ภูผา มาละขายของช่วยป๊าป๊าหน่อยครับ เร็วๆ ภูผาตกใจ มาขายของช่วยหน่อยเร็วๆ มาขายบัตรกลุ่มปิดช่วยหน่อยเร็ว ป๊าป๊าทำแต่งตลกนะนี่ มานั่งตรงนี้ พี่น้องลูกข่อยย่าน พักของยายทองกรนะนี่ ภูผาตกใจ ภูผาจะใส่เหรอ มาป๊าใส่ให้ อันนี้ของผู้หญิงค่ะ ของผู้หญิง ของยายทองกร มาเร็วๆ มาขายบัตรช่วยกันเร็วๆ มาทำช่วยกันเร็วๆ เราเป็นยูทูบเบอร์ เราทำได้ทุกอย่างลูก มา นั่งลง แม่เอาอันนี้ค่ะ มาขายของที่ป๊าก่อนเร็วๆ มาเลยพี่ก็หัวร้อนอ่ะ เร็วๆ มา สวัสดีค่ะ เอาวันนี้มานั่งตรงนี้ สวัสดีค่ะพ่อแม่พี่น้อง ก็สวัสดีก็ต้องเอายกมือไหว้ด้วย สวัสดีค่ะพ่อแม่พี่น้อง ซื้อบัตร ซื้อบัตรกลุ่มปิดช่วยป๊าป๊าโน้ตหน่อย พูดสิ ซื้อบัตร กลุ่มปิด กลุ่ม ปิดหมอลำ หมอลำ อีสานนครศิลป์ อีสาน พูดชัดๆ อีสานนครศิลป์ อีสาน นครศิลป์ นครศิลป์ ต้องมองกล้องด้วย ช่วยป๊าป๊าโน้ตหน่อยนะครับ ช่วยป๊าป๊าโน้ตหน่อยค่ะ ป๊าป๊าโน้ตไม่มีตังค์แล้ว ป๊าป๊าโน้ตไม่มีตังค์แล้ว ตังค์ป๊าป๊าใครไปเอา เขาใครเอาไปใช้หมด ไม่รู้ ภูผาไง ซื้อของเล่นไง ป๊าไม่มีตังค์แล้วนะ โอเค เร็วๆ พูดอีกครั้งหนึ่งอ่ะ พูด สวัสดีครับ พูดแบบดีๆ แบบดีๆ เดี๋ยวพี่ๆ FC เห็นไหมเขากดหัวใจให้ กดติดตามแหละ กดไลค์ กดแชร์ กดไลค์ กดแชร์ และติดตามป๊าป๊าโน้ตด้วยนะครับ ติดตามป๊าป๊าโน้ตด้วยนะคะ ภูผาอยากให้ป๊าป๊ามีผู้ติดตามกี่คนนะ อินฟินิตี้ อินฟินิตได้เหรอ แล้วก็อ่ะ วันที่ 3 ที่ 4 พูดตั้งใจพูด พูดเลย พูดช่วยกันขายของช่วยกันเร็วๆ วันที่ 3 ที่ 4 นี้ครับ วันที่ 3 กับวันที่ 4 นี้ครับ ซื้อบัตรกลุ่มปิด ซื้อบัตรกลุ่มปิด 129 บาท ต้องทำเสียงด้วย ทำแบบเหมือนแบบป๊า 129 บาท 129 บาท ดูได้ 2 วัน ดูตั้งใจหน่อย เวลาให้ป๊าป๊าให้ทำอ่ะ แม่งเวลาป๊าไม่ให้ทำแล้วชอบมาให้ป๊าป๊าไลฟ์ ต้องมองกล้องด้วยเหมือนแบบป๊า เราต้องมองกล้อง ไม่งั้นเราจะไม่ได้เป็นยูทูบเบอร์นะ 129 บาทดูได้ 2 วันนะครับ 120 บาทซื้อ ฝากแม่แม่พี่พี่ๆ ด้วยนะครับ แม่แม่พี่พี่นะคะ ช่วยป๊าป๊าโน้ตหน่อยนะครับ ช่วยป๊าป๊าโน้ตนะครับ มีกี่คนแล้ว มี 1,300 คนแล้ว ก็มา 1,100 เกินพันแล้วนะครับผม เนี่ยนะครับ ปักหมุดไว้ลิงก์ข้างล่างนะครับผม ช่วยหน่อยนะครับ ช่วยซื้อบัตรกลุ่มปิดอีสานนครศรีในเด้อพี่น้อง พวกใดค่าน้ำมูกน้ำมันพี่น้องเอ้ย ถ้าเพียงกดไลค์ล่ะ นี่เขากดไลค์ก็ได้ไหม กดไลค์ ขอบคุณครับสิ ขอบคุณครับแบบพี่ใหม่พัชรีเป็นไหม ขอบคุณค่ะ อ่ะ ขอบคุณครับแบบพี่ใหม่พัชรีสิมา ขอบคุณครับ ขอบคุณครับ แล้วขอบคุณค่ะ ขอบคุณค่ะ ทำยังไง ขอบคุณค่ะ เขาเต้นด้วยไม่ใช่เหรอ พี่ใหม่พัชรี ขอบคุณครับ ทำมาหากินซอยพ่อพี่น้องเอ้ย ภูผา ขอเอาเงินหน่อย ไม่ได้ครับ ลูกอย่าไปเล่นครับ ไม่เอา ไม่น่ารัก เขาบอกว่า ป้าเอาไว้ ป้าจะไปบริจาค บริจาค ใช่ หนูอาบน้ำยัง บริจาคให้ เจมส์ยอดไผ่ไล่แน่เด้อ เจมส์เป็นว่านี่ ว้าว เจมส์ยอดไผ่ถ้าฟังอยู่นะ เห็นไหม FC เรียกร้องหาเจมส์ พี่น้อง ศิลปินก็บอกเนี่ย บอกอย่างโดยเฉพาะบอกเจมส์ยอดไผ่ บอกให้ไล่ให้หยังก็บ่ไล่บักกันนี่ เฮ้ย ศูนย์ เดี๋ยวเด้อพี่น้องแป๊บนึงครับ ป๊าป๊าดึงผมยายกรออกเหรอ ไหน ดึงผม ผมยายกร ลูกวิกผมยายกร ออกซิ ป๊าป๊าจะคุยกับ FC ดึงออกเหรอ ไม่ดึงครับ พี่อุ้มทำให้ครับ ป๊าป๊าจะแต่งเป็นตลกครับ อย่าไปดม งั้นก็ไปอาบน้ำเลยถ้างั้นน่ะ นะครับพี่น้อง ซอยซื้อบัตรเด้อครับ เพราะได้ค่าน้ำมูกน้ำมันพี่น้องเอ้ย โอนซุมื้อซุมื้อ โอนจนถุงข่อยขาดหมดแล้ว ศูนย์นะครับผม เอาลูกมาขายซอยเลยเด้อพี่น้อง เอาลูกเอาหยังมาขายบัตรกลุ่มปิดซอย นี่ศิลปินบักมงบักเม่นหมู่นี่ บอกยากยากพี่น้อง ซุมศิลปินนี่บอกหยาบบอกหยัง บักเจมส์ยอดผอกยอดไผ่ก็บ่ไล่ขายของซอย บัดนั้นเราอยากได้นั่นอยากได้นี่ โชว์เนี่ย 3-4 แสน กูเฮ็ดให้กูเอให้ว่าซั่น เอ้ย บักผีตำตับตำไตตำไส้ตำปอดมึงไงเนาะ อุ้ย ภูผา ป๊าป๊าขอโทษลูก ภูผาไป ภูผาไปนี่ ไปห้องไป ป๊าป๊าจะขายของแล้ว เดี๋ยวภูผาได้ยินป๊าป๊าดุด่าศิลปิน ด่าพี่ๆ เขา ภูผาจะว่าป๊าป๊าเป็นคนไม่ดี ไม่ว่าหรอก ไม่ว่าหรอก เหรอ อยากอยู่กับป๊าป๊าเหรอ ใช่ ยายทองกรคิดถึงภูผาแล้ว เห็นไหมเนี่ย ป๊าป๊าดึงผมยายกร อะไรนี่ ป๊าป๊าดึงผมยายกรเหรอ ไม่กินข้าวเย็นครับ พี่น้องบ่กินข้าวแลงนะครับผมนะครับ ฝากพี่ๆด้วยนะครับ พี่น้องอีก 400 ใบก็ได้ค่าน้ำมันดอก บ้านฮักจุ้ยแจกบัตรฟรี 10 ใบ ขอบคุณครับ เออ จังซี่นะพี่น้อง ซอยข่อยแหน่ บอกศิลปินก็บอกหยาบบอกมึน บักเบนนพวัฒน์นี่ สิไล่อยู่ครับบอส มึงสิไล่ยามใด มึงสิไล่มื้อวันที่ 5 พุ้นติ กูจัดวันที่ 3 ที่ 4 มึงสิไล่วันที่ 5 โอ้ย บักเบนนพวัฒน์ ฝากศิลปินทุกคนด้วยนะครับ ที่ฟังอยู่เด้อ สูไปเบิ่งอันศิลปินโตเกียวมิวสิกเขาเนี่ย เขาคือซอยกันทำมาหากินดีแต่สู อ่ะ จุ๊บป๊าป๊าก่อนเร็วๆ ให้กำลังใจป๊าป๊าก่อน ป๊าเหนื่อย ป๊าเหนื่อยมากเลย เหนื่อยมาก วันนี้ป๊าทำงานหนักมากเลย รู้ไหม โอ้ย ยายแบมแบมบ่ซอยยายหันพะนะ กะสิพากันขับรถลงคลองพอดี ผู้หนึ่งไล่ ผู้หนึ่งกะสิต่างไล่สวนกัน สวนซาน สวนซาน ยายแบมแบมอะ ลาวเป็นตาบ่ยืน บ่ได้กินข้าวแม่นเขาดอกพี่น้อง ลาวเป็นเบาหวานความดันนะครับ ฝากด้วยนะครับ ขอบคุณแม่ๆที่มาจาก FC โตเกียวนะครับ แม่ๆทางโตเกียว ขอบคุณมากนะครับ ที่เมตตานะครับ พี่น้องซอยกันซื้อบัตรพอได้ค่าน้ำหมอกน้ำมันนั่นเด้อ 129 บาท จ้างฮอดทีมไลฟ์มื้อละเป็นหมื่นพุ้นเด้พี่น้อง แม่นธรรมดาเด้ จ้างทีมไลฟ์ด้วยนะครับพี่น้อง บ่แม่นว่าไลฟ์จากกันโทรศัพท์กะโหลกกะลา ได้ไลฟ์แบบเต็มสตรีมรูปแบบเด้พี่น้อง พี่แบมแบมคะ ทักไปแล้วอ่านด้วยค่ะ นะครับผมพี่น้องครับ ศิลปินนี่แม่ข่อยคืออยากให้แบบว่า ซอยบอสซอยอย่างนี้สูเอ้ย กูเฮ็ด กูป่า เจ้าเบิ่งลูกข่อยพี่น้อง เห็นบ่นี่ ซอยพอทำมาหากิน ไม่เป็นไรลูก ดีแล้ว เราต้องช่วยกันทำมาหากินลูก เราต้องช่วยทำมาหา เราไม่อายครับ ป๊าป๊ายังไม่อายเลย ก็แค่ยิ้มหวาน เออ ก็แค่ยิ้มหวานเฉยๆ เห็นป๊าป๊าใส่วิกก็เลยว่า ผมยายทองกรพะนะ ยายทองกรใส่ผม มาไลฟ์ขายบัตรทีนี้น่ะ เออ ช่วยซื้อบัตรด้วยนะครับ พูดสิ ช่วยซื้อบัตร จั๊กจี้ มันจั๊กจี้ มันคันลูก ป๊าใส่แล้วก็คัน ช่วยซื้อบัตรด้วยนะครับพี่น้อง อยู่เกาหลี ขอบคุณครับ ขอบคุณพี่ๆนะครับ ขอบคุณพี่ๆแม่ๆที่อยู่ต่างประเทศที่สนับสนุนนะครับผม ขอบคุณมากจริงๆนะครับ สิฮ้ายศิลปินก็บ่กล้าฮ้ายพี่น้อง อยากอายลูก ป๊าป๊าอายภูผา เพราะป๊าป๊าจะต้องด่าศิลปิน ดุศิลปิน พอป๊าป๊าดุแล้ว ป๊าป๊าก็จะกลายเป็นคนไม่ดี ป๊าป๊าก็เลยไม่อยากดุต่อหน้าหนู งั้นภูผาก็ต้องมาขายช่วยป๊าป๊า มาพูดช่วยกันเร็วๆ ช่วยซื้อด้วยนะครับ ช่วยซื้อด้วยนะครับ ซอยซื้อหน่อยเด้อพี่ FC น้องยูกิให้ต้อง อุ้ยจริงเหรอ ขอบคุณ FC น้องยูกินะครับ ป๊าด นามสกุลดังคักเด้อเนี่ยเด้อ นั่นแหละพี่น้อง บ่อยากให้ลูกได้ยินเวลาจ่มให้อันศิลปินหรือว่าจ่มให้ผู้ใด บ่อยากให้ลูกได้ยินนะครับ น้องจุ้ยน่ารัก เอ็นดูด้วยนะครับ หนูก็อยากโตเกียว น่ารักครับ น่ารักครับ จุ้ยพี่น้อง ด่ามันนี่ก็บ่เครียด บ่เม่นด่ากัน บ่ได้เครียดเด้อพี่น้อง จุ๊บหน่อย เร็วๆ จุ๊บป๊าป๊าหน่อย ให้กำลังใจหน่อย ป๊าเหนื่อยมากนะครับผม เฮ็ดไปโลด อันไหนเป็นความสุขเฮาบ่ได้ เราไม่ได้ไปทำให้คนอื่นเดือดร้อน มันเป็น คือผมแต่งตลกแต่งนั่น เขาเฮ็ดหยังก็เฮ็ดไปพี่น้องเอ้ย เฮ็ดหยังก็เฮ็ดไป เพราะว่าเราไม่ได้ทำให้คนอื่นเดือดร้อน แม่นบ่ แล้วก็ ถ้าเขาสิมาดราม่าว่า ทำไมให้ลูกใส่วิก ทำไมโน่นนั่น โอ้ย บ่ได้เกี่ยวเลยพี่น้อง มันอยู่ที่จิตใจพุ้น อนาคต มันอยู่ที่จิตใจพี่น้อง สวัสดีครับ Hello Hello Bird ฝากอุดหนุนด้วยนะครับ บักแก้วมาแล้วครับ ฝากด้วยนะครับ ฝากด้วยนะครับพี่น้อง ดำน้ำขายบัตรแล้ววันนี้ นี่แหละภูผาไปเหมือนนักดำน้ำเลยนะครับผมพี่น้อง จุ้ยไลฟ์ขายบัตรบ่อยมาก อีหลีพี่น้อง คนอื่นน่ะ ไม่ต้องเอามาลูก ไม่ต้องเอามา เดี๋ยวป๊าจะไปทำบุญ ป๊าจะไปทำบุญครับ ถ้าเธอไม่ให้คนที่ไม่มีเงินใช้หนี้ล่ะ ก็ป๊าจะไปทำบุญไปบริจาคไง พ่อขอ เด็กที่เขาไม่มีตังค์ก็เยอะ ป๊ายังไม่ได้มีว่างไปทำ พ่ออยากว่างไปทำด้วย ภูผาว่าป๊าเป็นไง เฮ็ดไปโลดล่ะพี่น้อง เฮาบ่ได้เดือดร้อนผู้ใด บ้านฮักจุ้ย 10 ใบ ขอบคุณครับ เฮ็ดบ่ได้อายลูกอายเต้าเด้พี่น้อง เพราะว่าหยังรู้บ่ เราทำไปเราไม่ได้ไปเดือดร้อนใคร เฮาก็เฮ็ดนัวหัวม่วน พี่น้องก็มีความสุข บางคนก็สิมาเม้นว่า เฮ็ด ไม่กลัวลูกอายนู่น ลูกผมไม่อายคนเนาะ ลูกเนาะ อายทำไม เรื่องเราไม่ได้ทำให้คนอื่นเดือดร้อนเนาะ เราทำให้ทุกคนหัวเราะ เห็นไหม ทุกคนมีความสุข ทุกคนก็กดไลค์ กดหัวใจให้เรา ฉะนั้นเราก็ต้องขอบคุณ ขอบคุณ ขอบคุณแม่ๆ ครับ ขอบคุณ FC ครับ เห็นไหม เราทำเขาก็มีความสุข เขาก็อารมณ์ดี เห็นไหมลูก นะครับพี่น้อง ฝากด้วยนะครับ ภูผาเร็วขายบัตรช่วยป๊าป๊า ช่วยซื้อบัตร ซื้อบัตรช่วยป๊าป๊าหน่อยนะครับ พูดสิลูก พูดดังๆ ช่วยบัตร ภูผาต้องพูดใส่กล้องสิลูก ไม่งั้นเขาไม่ซื้อช่วยเรา ช่วยซื้อบัตร ช่วยซื้อบัตร กลุ่มปิด กลุ่มปิด 129 บาท 129 บาท ช่วยป๊าป๊าโน้ตหน่อยนะครับ ช่วยป๊าป๊าโน้ตหน่อยครับ มีคนกดไลค์ซื้อ เห็นไหม คนมาดูเราเยอะเลยนะครับผม ฝากด้วยนะครับ กลุ่มปิดอีสานนครศรีวันที่ 3 ที่ 4 นี้นะครับ นี่ผมก็จะไปกรุงเทพนะครับผม นั่นแหละพี่น้อง ศิลปินบอกหลายเขาก็สิเครียดให้ เขาก็สิคิดว่า ไล่เขากับ ภูผา ขอบคุณพี่นัทนัทซิ แจก 10 ใบนี่ เร็ว ขอบคุณครับ เร็ว ขอบคุณพี่นัทนัทครับ ขอบคุณพี่นัทนัทครับ ที่แจกบัตรฟรี ที่แจกบัตรฟรี 10 ใบครับ 10 ใบครับ ขอบคุณครับ ขอบคุณนะครับ ขอบคุณนะครับ แล้วพี่น้อง เหมือนแนวหากินเอาลูกเอาเต้ามาหากินจั่งซี้ล่ะ วันนี้ป๊าป๊า ให้ป๊าป๊านอนด้วยไหม ให้นอน ตอนที่พ่อตื่นอยากเห็น นี่ก็บอกพี่ๆ สิว่าภูผาอยากให้แบบตอนตื่นอยากเห็นหน้าป๊าป๊าโน้ต อยากตอนตื่นเห็นหน้าป๊าป๊าโน้ตแล้วก็ตอนนอนด้วย โอเค วันนี้ป๊าป๊านอนกับภูผาเลย โอเคไหม เนี่ยพี่น้อง ผมอะต้องนอนกับลูก ผมก็ต้องนอนกับภูผา ตื่นขึ้นมาเขาก็อยากเห็นหน้าเขาเลยพี่น้อง ขอบคุณนะครับ รอในกลุ่มแล้ว ขอบคุณครับ ขอบคุณ ขอบคุณพี่นัทนัทนะครับ เห็นไหม พี่นัทแจกบัตรฟรีด้วย หน้าบอสคือพลังบวกมาก ขอบคุณครับผม พี่นัทนัทแจก พี่นัทนัทซื้อบัตรเราตั้ง 10 ใบ เราก็ต้องขอบคุณพี่เขา เข้าใจไหมครับ ถ้าเขาให้หนึ่งอันล่ะ หนึ่งอันก็ดี เท่าไหร่ก็ดีหมดแหละลูก ถ้าอินฟินิตี้ล่ะ มีแต่อินฟินิต อินฟินิตี้คืออะไร ป๊าป๊าคันหัว ครับผม มีต้องไปนอนครับ วันนี้ผู้ใหญ่บ้านฟินแลนด์จะไปร้านมานิดนะครับ วันนี้ผู้ใหญ่บ้านฟินแลนด์จะไปร้านมานิดนะครับ น้าบิ๊กจะไปร้านมานิด ลูกที่เป็นยูทูบเบอร์ที่ป๊าป๊าบอกไง จะไปร้านมานิด ส่วนผมก็จะเอาลูกนอนนะครับ นอนกับภูผา เพราะตื่นเช้า พรุ่งนี้ได้ไปโรงเรียนไหมครับ แต่ เอาเลยว่าปิดเทอมแล้ว ปิดเทอมภูผาจะไปฮ่องกงกับป๊าป๊า หรือว่าภูผาจะไปหายายทองกร ไปหายายกร ไปหายายกร คิดถึงยายกรเหรอ คิดถึงมาก คิดถึงมาก อ่ะ มาพูดให้ฟังหน่อย ฮ่องกง อันนี้เขาติดยายกรพี่น้อง พอยายกรอ่ะ ตอนเช้ายายกรไปพาผาไปไหน วัด ไปวัด อันนี้มักไปวัดพี่น้อง ถ้าไม่ได้ไปหายายกรประมาณ 2-3 อาทิตย์นี่ กะสิบอกเขาแล้วว่า ป๊าป๊า ภูผาคิดถึงหลวงพ่อพะนะ มาคิดถึงแบบพ่ออยากไปวันนี้ ไม่ได้ครับ ไปต้องวันเสาร์อะ มีเรียนก่อนลูก หนูต้องไปเรียนเปียโนก่อน ป๊าอยากให้หนูร้องเพลงเป็น เพราะโตขึ้นหนูต้องไปเป็นพระเอกหมอลำ ป๊าต้องไปเป็นพระเอกหมอลำวงของป๊าป๊า โอเคไหม งั้นป๊าต้องไปเรียนเปียโน ต้องไปเรียนรำ เรียนอะไรด้วยนะครับ บอสบิ๊กน่าจะลงเครื่องแล้วน่าจะมาที่ร้านมานิดเลยครับ เขาน่าจะมาร้านมานิดเลย เพราะว่าเขานัดศิลปิน นัดทีมงานเขาไว้ หรือเปล่า เพราะเขาโทรมาบอกเลยวันนี้จะไปร้านมานิดนะป๊าป๊า แบบไม่ได้ไปด้วยนะ พรุ่งนี้พี่ไปกรุงเทพฯ พี่จะเอาลูกนอน เรื่องสิ เป็นคนวาปีครับ แม่นครับ คนบ้านจอบขวางครับพี่น้อง ภูผาไปเที่ยวสิงคโปร์กับน้องนาริตะไหม ยังไม่ปิดเทอม ถ้าช่วงอันนี้ก็สิ อยากให้ไปอยู่ครับพี่น้อง แต่ว่าเพิ่นยังบ่ปิดเทอม ก็สิพาไปฮ่องกง ภูผาเป็นคน ลาวบ่มักอัน ภูผาลาวบ่มักอากาศร้อน ใช่ไหม ชอบอากาศหนาวๆ ใช่ไหม ใช่ กับที่อุ่นๆ ที่อุ่นๆ ที่ไหนล่ะ วาปีอุ่นไหมล่ะ ภูผา 6 ขวบแล้วครับ 6 ขวบแล้ว ป๊าป๊าจะรำให้ภูผาฟัง อยากฟังไหม สองมือนี้ กลอนลำอีหยังล่ะพี่น้อง อยากรำให้ลูกฟังอยู่ แต่ว่าบ่มีกลอนลำ เดี๋ยวๆ ป๊าหากลอนลำก่อน โอ้ย เราไม่เป็นน่ะ บอสโน้ตไม่ไปเท่ากับไป ไม่ไปพี่น้อง ภูผาบอกซิวันนี้ป๊าป๊าจะนอนกับภูผา บอกพี่ๆ ซิวันนี้ป๊าป๊า ป๊าป๊าจะนอนกับภูผา แล้วป๊าป๊าชอบเล่าอะไรให้ฟังก่อนนอน ป๊าชอบเล่านิทาน ใช่ ผมอะชอบเล่านิทานให้ลูกฟัง เช่น กาละครั้งหนึ่งนานมาแล้ว มีบ้าน มีกระท่อมไม้หลังใหญ่อยู่ในป่า ในกระท่อมนั้นก็จะมีพ่อแม่ลูก อย่างข่อยก็ว่า โอ้ ข่อยไปพี่น้องจนลูกนอนหลับพี่น้อง วันนี้นะครับจะนอนนะครับ กับภูผานะครับผม มามา เฮ้ย คันหัว ผมยายทองกรเอาไปให้ยายทองกรด้วยนะ มาจุ๊บหน่อย เร็ว ไปอาบน้ำแล้วป๊าไป เร็ว จุ๊บดีๆ ให้ป๊าจุ๊บด้วย ไปอาบน้ำไป เดี๋ยวป๊าไปหาไป ชอบทำหน้าลิง เร็วๆ ไปอาบน้ำแล้วป๊าจะไปหา จะดึกแล้วลูก ไป ทีเชอร์กลับยัง ทีเชอร์กลับห้องยัง อยากอยู่ที่ ไม่ต้องมาอยู่ มาอยู่ที่นี่อะไร หนูต้องไปอาบน้ำไหม เดี๋ยวป๊าก็ตามไปลูก น้องจุ้ยนิติชัย น้องจุ้ยนิติชัยมี FC บอกว่าจุ้ยนิติชัยไลฟ์ขายบัตรบ่อยมาก จุ้ยนิติชัยไลฟ์ขายบัตรบ่อยมาก อีหลีติจุ้ย บ่เชื่อมึงดอก บ่เชื่อบักจุ้ยดอกพี่น้อง มันบ่ได้ฮักข่อยเลยบักจุ้ยน่ะพี่น้อง ภูผายังไม่หลับเฉยๆ ลูก ป๊าไม่ไป บอกหน่อยว่าป๊าป๊าไม่ค่อยออกไปข้างนอกตอนภูผาหลับ ภูผา ป๊าป๊าออกไปข้างนอกบ่อยไหมเวลาภูผาหลับอะ ออก ออกอะไร ป๊าป๊าไปทำอะไรเอา เช้า ทำอะไร ทำงาน ทำงานเกี่ยวกับอะไร ไลฟ์สด เออ เห็นป่ะพี่น้อง ภูผาบอกว่าป๊าป๊าออกไปข้างนอกบ่อย ไปทำงานไลฟ์สดพุ้นเด้ ฮู้จักว่าป๊าป๊าไปทำงานเบิ่งสิวเกิด เป็นนำไปแต่งหน้า ใส่ครีม ใส่แป้งอัน ของครูคินจัง ของแม่แซมมี่ล่ะ ไหน อยากให้ดูใช่ไหม เป็นหมอเหรอ เป็นคนอิสลาม ไม่หรอก อิสลามเขาไม่ได้ใส่อย่างนี้ เป็นหมอ นี่เป็นหมวกหมอนะ ดูสิ นี่เห็นไหม นะครับผม สำหรับคนที่ซื้อบัตรแล้วก็ขอบคุณมากนะครับ สำหรับคนที่ยังไม่ซื้อ พี่น้อง ซื้อให้แน่ ว่าเถอะ ว่าช่วยกันเร็ว ซื้อบัตรช่วยหน่อยครับ ช่วยบัตรช่วยหน่อยครับ พูดดังๆ หน่อยครับ ช่วยบัตรช่วยหน่อยครับ ซื้อบัตรช่วยป๊าป๊าโน้ตหน่อยครับผม ช่วยบัตรช่วยป๊าป๊าโน้ตหน่อย นะพี่น้อง บ่ขอหยังดอก ขอแค่นี้ คนละใบก็พอ เป็นคนละครึ่งใบก็ได้ไป 129 บาท ดูได้ 2 วันนะครับ คือเบิ่งอีหยังกะเบิ่งแบบเปิดวงเลยพี่น้อง ดูการแสดงตั้งแต่นี้เลยนะครับผม นะครับผม ขอบคุณน้องจุ้ยมากเลยนะครับ จะไลฟ์แจกบัตร 10 ใบเด้อ ขอบคุณน้องจุ้ยผู้น่ารักมากเลยนะครับ น้องภูผาไปอาบน้ำยัง พาไปอาบน้ำเร็วลูกไป ไปให้หมอกรวินฉีดสิว บ่มีพี่น้อง ลาวบ่ดูแลข่อยจักเทื่อดอก ลาวดูแลแต่คนอื่น หมอกรวินนั่นน่ะ เรื่องหน้าตาลาวบ่เคยดูแลข่อยเลย เพราะว่าลาวว่าแต่ส่ำนี้ข่อยก็หลายแล้ว ลาวว่า ขอบคุณแม่สุปราณี FC โตเกียวเหมาบัตร 10 ใบ ขอบคุณมากนะครับ ขอบคุณครับ เห็นไหม ทุกคนเขารักเราเห็นไหม ให้คนกดไลค์ 40 คนแล้วเหรอ คนกดไลค์เยอะมาก 1,000 2,000 แล้ว สำหรับในเหลือพี่น้องเด้อ เดี๋ยวแอดมินก็รีบๆ อนุมัติหน่อยนะ แอดมินลลิตานะครับ พ่อเธอยัง โฟกัสเรื่องเพจเลยนะ นี่ป้าแดงมาแล้ว ป้าแดงมาแล้ว จำป้าแดงได้ไหม จำได้ ไม่มาสวัสดีป้าแดง มาทักทายป้าแดง สวัสดี ไม่มีใครเห็นนะ ทำอย่างนั้นนะ สวัสดีป้าแดง สวัสดีครับป้าแดง ขวัญจิต อุดมลาภ เป็นพี่สาวคนใหญ่พี่น้อง ขวัญจิต เพิ่นได้ผัว เพิ่นเลยเปลี่ยนนามสกุลเป็นอุดมลาภ ภูผาเห็นพี่วีวียัง เห็น เห็นป๊าป๊า ใครวีวี เห็นแล้ว ใครล่ะ วีวีนี่คือใคร ไม่รู้ เอาที่ขาย ที่แต่งตลก ที่ขายนม สี่แยกเซ็นทรัลไง พี่อุ้มให้ดูยัง ป๊าป๊าโน้ตนั่นน่ะ รีบไปดูไป ไปให้พี่อุ้มเปิดให้ดู ตลกมากเลยนะ เขาขายตอนไหน ไปดูเอง ป๊าไม่สปอย ให้พี่อุ้มเปิดให้ดูว่า พี่อุ้มเปิดไอ้น้องวีวีให้ดูหน่อย ไปเร็วๆ อันนี้เครื่องออกกำลังกายของป๊าป๊าลูก นะครับผมพี่น้องครับ บอกแฮงบ่ได้เดี๋ยวลูกสิติด ซื้อแน่นอนแปลว่า ขวัญจิต อุดมลาภ ซื้อแน่นอนแปลว่า ซื้อแน่นอนแปลว่าไม่ซื้อ แม่ต่างประเทศซื้อบัตรแล้ว ขอบคุณครับแม่ครับ ถ้าคนประเทศอื่นกดไลค์ก็ได้ ได้หมดครับ ชอบตลกคณะนี้ ตลกคณะไหนพี่น้อง ตลกคณะผมนี่บอก พรุ่งนี้นะครับ บอสจะขึ้นเวทีด้วยนะ ผมลงทุนเลย โอ้โห เพื่อเป็นการตอบแทนมื้อน่ะ ผมลงทุนนั่งเครื่องบิน ไป ไลค์ ขึ้นเวที อาจจะไม่ได้ขึ้นหรือบ่ขึ้นก็บ่รู้ แต่ว่าสิไปงานนำเด้อครับ มื้ออื่นเด้อครับ เด้อ นะครับผม งั้นแบบเดี๋ยวป้าพาไปอาบน้ำถ้างั้น โอเคไหม เพราะพรุ่งนี้มีไปโรงเรียนใช่ไหม พี่น้องครับ เดี๋ยวอีกสักพักเหมาเลย 10 ใบ ป้าเพลิน ป้าเพลินมาแล้ว ป้าเพลินมาแล้วไง เพลินพิศ พี่น้อง เพลินพิศ โทษแสงนี่เอื้อยผมเนี่ยนี่ สวัสดีครับป้าเพลิน ขอบคุณป้าเพลินด้วย ป้าเพลินเหมา 10 ใบเลย ขอบคุณป้าเพลินด้วย ขอบคุณ ป้าเพลินซื้อ 10 ใบเลย ทำป้าเพลินถึงเหมา ก็ป้าเพลินสงสารป้าโน้ต ถึงต้องเหมา เหมาก็คือซื้อแบบซื้อเยอะๆ เขาเรียกว่าเหมา ทาตาแดง ทาป้าเดี๋ยวป้าอาบน้ำไง ฮะ ป้าอาบน้ำแล้วมันเข้าตาป้า เจ็บไหม ไม่เจ็บ ก็เจ็บแสบๆ ไม่รู้ มันก็แสบ เดี๋ยวไปเจอกันที่งานนะครับ พรุ่งนี้นะครับ จริงจริง โอเค เดี๋ยวต้องขออนุญาตพาลูกไปอาบน้ำนอนก่อนนะครับ เพราะว่ามันจะ 2 ทุ่มแล้วนะครับ ผมพาเขานอน 2 ทุ่มนะครับ พี่น้อง ไม่ได้ไปหาผู้ใหญ่บ้านฟินแลนด์เลย ผู้ใหญ่บ้านฟินแลนด์ไปร้านมานิด โทรมา อยากให้เข้าไปอัน เฮ้ย บอกว่าไดวะ ป้า แต่พี่เพลิน ป้าเพลินบอกว่าสวัสดีครับ ไอ้ป้า วันนี้จะไปร้านมานิดนะ แล้วพี่ไม่ได้ไปนะ พรุ่งนี้พี่ไปกรุงเทพ แล้ววันนี้พี่จะเอาภูผานอน พี่จะนอนกับลูก โอเค โทรมาบอกเฉยๆ ว่าจะไปร้านมานิดพะนะ พี่น้อง มันหมายความว่าจังไหน บอกเฉยๆ ว่าจะไปร้านมานิด แปลว่าอะไรวะ แปลว่าฉันต้องไปเหรอ หรือยังไงวะ จุ้ยนิติชัยนี่หล่อมากพี่น้อง น้องจุ้ยนี่คือหล่อมาก ตัวจริงเนี่ยคือแบบหล่อมาก พระเอกเหม็นจนกุย จุ้ยนิติชัย อ้าย นี่ไงคนรอเข้ากลุ่ม แอดมินนะครับ อนุมัติให้เข้ากลุ่มหน่อยนะครับ สำหรับจุ้ยไลฟ์ขายบัตรช่วยบอสหน่อยนะ พี่ไปตามแบบมันดึกแล้ว ลูกไปอาบน้ำ เดี๋ยวป้าตามไป โอเคไหม 3 นาที มาหวัดดีก่อน บ๊ายบายก่อน เร็วๆ มาบ๊ายบาย บ๊ายบาย บ๊ายบายสิ ไปเอาไปคืนยายกรด้วย เอาไปให้พี่อุ้มด้วยไป ของยายกร ผมปลอม จุ้ย พี่รักจุ้ยมากเลยนะ จุ้ยเป็นน้องที่น่ารักมาก เป็นเด็กนิสัยดี ผิวพรรณดี ฟันเรียงสวย จุ้ยนิติชัยนะครับพี่น้อง พระเอกเหม็นจนกุย จุ้ยนิติชัยนะครับผม ภูผารีบเข้านอน ป้าป๊ามีธุระ บ่ได้ไปพี่น้อง สิว่าไปอีหยัง ไม่ได้ไปครับ ผู้ใหญ่บ้านฟินแลนด์เขาจะไปคุยงานครับ บอสไม่ได้ไปครับ โอเค พี่จุ้ย พี่จุ้ย บอสฝากไลฟ์ต่อด้วยนะพี่จุ้ยนะ พี่น้องครับ ขออนุญาตลงไลฟ์นะครับ รีบเอาลูกเขานอน แต่ผมไม่ได้ไปหาผู้ใหญ่บ้านฟินแลนด์แน่นอนนะครับ ขอบคุณครับ ไปซื้อมาแล้ว ขอบคุณครับ เพิ่นนอน 2 ทุ่มพี่น้อง จนสิอาบน้ำ จนสิเว้านิทานเสร็จ เพิ่นสิต้องฟ้าวเข้านอนให้พี่น้อง บ่ไป บ่ไป พี่น้องบอกเลยบ่ไป ไม่ไปครับ ยังไงก็ไม่ไป วันนี้ไม่ไป จะเอาลูกนอนครับ วันนี้ไม่ไป จะเอาลูกนอนครับผม เพราะพรุ่งนี้ผมต้องไปกรุงเทพครับ ไม่ไปครับ ไม่ไปเด็ดขาดครับ โอเค งั้นขอบคุณนะ